จ้ะ พ่อแม่พี่น้อง เป็นไงคะ กระเทียมแรกของปี 2563 เนาะ ใหม่ๆ สดๆ จากป่าเลยจ้ะ มาผัด ผัดแบบว่าผัดคล้ายๆ ผักบุ้งไฟแดงนะพี่น้อง ทุบกระเทียม ทุบอันพริกใส่แหน่หน่อยนึง แต่ว่าผัดใส่หมูยอ ผัดใส่กุ้งนะจ๊ะเนาะ พ่อแม่พี่น้องจ้ะ น่ากินมาก คือสิหวาน มา มา มาแซ่บนำกัน พ่อแม่พี่น้องจ้ะ มาเด้อจ้ะ มาเด้อ อาหารสดๆ จากธรรมชาติจ้ะ ของฟรีจากธรรมชาติ แซ่บแน่นอน 100% จ้ะ สวัสดีจ้ะพ่อแม่พี่น้องจ้า มาถึงบ้านแล้วนะคะ แล้วก็นี่กระเทียม กระเทียมป่าของเฮา อ้าว อีหล่า สวัสดีจ้ะ สวัสดีค่ะ สวย ๆ กินนำแม่บ่นี่ กินบ่ ไม่กินผัก ผักจังสิบ่กิน มันว่ากินผักอะไรอ่ะ กิน กะหล่ำ แตง แตง กะหล่ำ ถั่วเนาะ นี่แช่น้ำเกลือไว้ ล้างสะอาด เดี๋ยวแพทย์สิซาวมาให้เบิ่งเด้อพี่น้อง สิผัด สิผัดใส่กุ้ง ใส่ ผัดหยังอะ ฮะ ผัดกระเทียมลูก ผัดกระเทียม กระเทียมเนี่ย กระเทียมป่าที่แม่เก็บมา เก็บมาแล้วเราก็มาล้างสะอาด แล้วก็แช่น้ำเกลือไว้สัก 10 นาที มันก็สิสะอาด อุ้ย งามคักพ่อแม่พี่น้อง ผัดกินข้าวเลย กลับมานี่หิวหิว นี่ สุดยอดนะคะ นี่ โอ้ พี่น้อง เบิ่ง งามบ่ ล้างเสร็จแล้ว สวยงาม สวยงาม น่ากินมากค่ะ ล้างออกมาแล้ว เบิ่งทีละพี่น้อง มีแต่ต้นอวบๆ เนาะจ้ะเนาะ บัดทีนี้มาดามกะสิ กุ้งมีบ่กี่โตดอกพี่น้อง มันมีหลายอยู่ แพทย์บ่ได้เอามาแช่อัน บ่ได้เอามาละลาย นี่ สิเน้นกินผัก แล้วก็สิมีหมูยออีกจ้ะ จะมีหมูยออีกนะคะ ใส่หมูยอแล้วก็สิทุบพริก กะลงกับกระเทียมใส่ ผัดใส่น้ำมันหอย โอ้ย แค่นี้ก็ฟินแล้ว แล้วก็สิกินกับน้ำพริก น้ำพริก มีหลายน้ำพริกแห้ง มีทั้งน้ำพริกปลาร้า พี่ปีให้มา แล้วก็น้ำพริก เขาเอิ้นน้ำพริกหนุ่มบ่ แล้วเคยเฮ็ดมาให้เนาะ เพิ่นมาเอาเฮ็ดมื้อนั้น ก็ที่เพิ่นให้มาก็แบ่งไปให้พี่จอยแหน่ แล้วก็แบ่งไปให้หมู่แหน่เนาะ แบ่งกันกินจ้ะ แล้วก็อันพี่สาวเอาเค้กมาส่งมื้อนั้นก็ได้แบ่งไปให้พี่สาวกินอีก พี่หนิงเนาะ กินนำกันจ้ะ มาดามกินบ่เบิดดอก ผู้ใดให้หยังมาก็กินผู้เดียวแหม ก็แบ่งให้พี่ให้น้องให้เพื่อนให้ฝูงไปจั่งซั้นน่ะเนาะ แต่ที่หลักๆ ก็พี่จอยนั่นล่ะ กับหมู่อยู่โรงงานนั่นล่ะจ้ะ ที่ได้แบ่งกับเอื้อยที่ลาวเฮ็ดเค้ก สั่งเค้กนำลาว ลาวก็โดนๆ ลาวได้มาเทื่อนึง มาหาก็ค่อยได้แบ่งให้เพิ่นกินจั่งซี้นะ นี่จ้ะ กุ้ง เสร็จแล้วก็ เดี๋ยวเอากระเทียมเฮา กระเทียมป่าของเฮา ตาแซ่บเนาะพี่น้อง ผัดพอดีกินน่ะแหม บ่ผัดหลายดอก ผัดพอดีกิน นี่ ก็เผื่อน้องบอลนำนั่นล่ะ แต่น้องพลอยบ่เผื่อเด้อ เพิ่นบ่กิน เฮาไม่เผื่อ คนที่บ่กินบ่ต้องเผื่อจ้ะ เดี๋ยวแพทเอาหมูยอมาหั่น เดี๋ยวเฮามาผัดกันเลยเด้อจ้ะ พ่อแม่พี่น้อง มากินกันเด้อ มาบัดนี้พ่อแม่พี่น้องมาลงมือผัดกันเลยเด้อ มา มา แนมเห็นนำ เห็นอยู่ดอกเนาะ ผัดกันเลยค่ะ ทุบกระเทียม กระเทียมก็ใส่คือเก่าเด้อจ้ะ ถึงสิมีกลิ่นกระเทียมแต่ก็ใส่คือเก่า มันคนละกระเทียมจ้ะพ่อแม่พี่น้องจ้ะ กระเทียมกับพริก น้ำพริกก็เอาออกมาแล้ว พอดีปลากระป๋อง มื้อเช้าแพทยำปลากระป๋อง แล้วก็น้ำพริกปีๆ เนาะ เอามาปนกัน กินไปเลยจ้ะ แซ่บคือกัน หมูยอก็หั่นเสร็จเรียบร้อยแล้ว แล้วก็กุ้ง กระเทียมไม่หั่นนะจ๊ะ แบบนี้เลย เอาแบบจัดเต็มเลยพี่น้องจ๊ะ ลูกชายก็หุงข้าวไว้เรียบร้อยแล้ว น้องบอลเพิ่นหุงข้าวไว้ แม่บ่อยู่บ้านนางก็หุงข้าวไว้ ไคอยู่ ถ้าเพิ่นกินเบิดแล้วเพิ่นก็สิหุงไว้ เพิ่นย้านคนอื่นมากินบ่มีจั่งซี้นะ เพราะว่าแม่เคยสั่งไว้ ถ้าอันกินเบิดแล้วก็ต้องหุงไว้เด้อ แต่ว่าบ่ต้องหุงหลาย น้ำมันเดือดจักหน่อย อุ้ย ตาแซ่บแล้วพี่น้อง ตักข้าวไว้รอเลย ข้าวไว้รอเลย มากินแซ่บๆ นำกันเด้อ พ่อแม่พี่น้องจ้า พร้อมแล้ว ผัดกุลุกกุลุกข้าวเดียว บ่ได้โดนแน่เนาะ ผัดข้าวเดียว ส่ำนั่นล่ะ น้ำมันเดือดแล้วจ้า กะอันแม่นดินบ่ล่ะ มันอันนี้ หม้อ เป็นหม้ออาหารที่แพทย์เฮ็ด ต้มกระดูกหมูใส่อิหยังล่ะ ใส่หน่อไม้ดอง แกงกระดูกหมู แกงส้มกระดูกหมู แฟนแพทย์มาแล้ว เพิ่นไปหาหมู่หาพวก เพิ่นไปเยอรมันพี่น้อง ไปนอนค้าง 2 คืน 3 มื้อ 2 คืน แล้วก็กลับมา เดี๋ยวให้ซื้อกระเป๋าให้ เขาบ่มีซ้ำ เพราะว่าสั่งนี่ต้องไปฮับเอาอยู่พุ้น ก็เลยบ่เอา เลยว่าเดี๋ยวเฮาหาเวลา เพราะว่าคุยกันไว้แต่โดนแล้ว แล้วสิซื้อกระเป๋าให้ ฮาย มาสวัสดีครับแน่ เห็นบ่ สวัสดีครับ มาแค่เน็กซี่อะ อ๋อ สวัสดีแนวใดบ่เห็น สวัสดีครับหล่อๆ เลย สวัสดีครับ เออ ภาษาละไม ได้ได้ คิดฮอดฉันบ่ คิดฮอดเพิ่นนะ ไปไสมาไสบ่เคยว่าสิแล่นมากอดเมียเด้อพี่น้อง แฟนแพทย์บ่ได้มีความหวาน บ่ได้มีหยังเด้อ ตามศาสตร์ลาวนั่นล่ะพี่น้อง แต่ว่าเพิ่นก็เสมอต้นเสมอปลาย แต่กี้ลาวก็เป็นจั่งซี้ล่ะ ลาวบ่ได้หวานแต่ใหม่ๆ แล้วก็ช่วงนี้มาเบิดหวาน บ่แม่น ลาวเป็นจั่งซี้มาแต่ใดแต่ไรพี่น้อง มาดูสิเนาะ พริก Vad sa du då? Har du blogg? ฮะ Har du blogg? เนี่ย ตำซื่อ เอ้ย De kommer nu. Nå, å, de kommer tidlig. Henrik, Henrik, Henrik. Har du noget til mig, hva'? พี่น้อง ไปถามมีหยังมาฝากบ่ มีแต่ความฮักนี่ล่ะว่าซั่น บ่เคยมี บ่เคยมีหยังติดไม้ติดมือมาฝากเฮา บ่เคยคิดเลย พริกนะลูก ใส่ลงไปเลยบัดนี้ เฮ้ย จามแล้ว จามสิก็สิแซ่บแล้วพี่น้องจ๋า ขอโทษขออภัยด้วยจ้ะ เดี๋ยวทอดดู Køb noget til mig. Nej. Nej, ikke den, jeg mener, kan bare ikke lande. เพราะว่าแพทให้ลาวซื้อกระเป๋าหลุยส์มาให้พี่น้อง มันบ่มีตัวที่แพทมัก ลาวส่งรูปอื่นมาแพทก็บ่เอา เพราะว่าแพทบ่มัก แพทสิเอาตัวนั้น ตัวที่แพทอยากได้ เพิ่นว่าเพิ่นสิซื้อให้แต่โดนแล้ว บ่ได้พากันไปซื้อจักเทื่อ บ่ได้ว่างจักเทื่อ แล้วว่าต่อคิวเป็นชั่วโมงกว่าสิได้เข้า โทรศัพท์ก็บ่ได้ คุยโทรศัพท์ในร้านก็บ่ได้ เขาบ่ให้คุย แพทเลยว่าออกไปคุยข้างนอก แล้วว่าออกมาข้างนอกแล้วต้องยืนรอคิวอีก หนาวก็หนาวเป็นชั่วโมง เลยว่าบ่ซั้นก็กลับบ้านซะ บ่เอาแล้ว เที่ยวหน้าค่อยไปนำกัน มันบ่ยากดอกแพทว่า Jeg har også masser af vasketøj, men jeg kan ikke tage den. I vaskemaskinen og i kurv, den der vaskekurv. อู้ เป็นตาแซ่บแฮงพี่น้อง ก็ล้างจานอีกแล้ว มันฉุนพริก กระเทียม ทียมยุบก็เป็นว่าใส่ได้แล้วล่ะ เพราะว่ากุ้งมันก็บ่ได้อิหยังมากมายพี่น้อง กุ้งเพิ่นก็คราวเดียวเพิ่นก็สุกเนาะ หมูยอก็สุกแล้ว ก็ผัดให้มันสุกเพิ่มแค่นั้นเอง โอ้ย พี่น้องเอ้ย ขอบอกนะคะ เก็บมาสดๆ แล้วมาผัดเลย ก็สิแซ่บหน่อยนึงแหละ ก็สิหวาน ก็สิหวานจ่วยๆ ล่ะ ให้ผักยุบอีกจักหน่อย ใส่ได้แล้วล่ะ มันแซ่บๆ นำกัน หอมแล้ว กลิ่นหอมโชยมาแล้วพี่น้องจ๋า ถามอ้ายลาว ตั้งแต่ลาวกินข้าวแล้วมั้ง แฟนแพท มันคือสิบ่ปล่อยให้เจ้าของหิว แต่คันลาวสิกินก็สิตักให้ลาวนำ ก็บ่เผ็ดแฮงปานใดดอก เอาพริกมาทุบใส่ซื่อๆ นะ โอ้โห พี่น้องเอ้ย เสร็จจะพาดูสปีดเก็ต อ่ะ บ่ทันได้กิน มากินข้าว บ่ทันได้กิน มากินฝีมือเมีย โอเคจ้ะ เรียบร้อยแล้วค่ะพ่อแม่พี่น้อง เป็นจั่งใดคะ สีสันน่ากินวะ มา มา บัดนี้พ่อแม่พี่น้อง มาแซ่บๆ นำกันเด้อจ้ะเด้อ มา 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 มาแซ่บๆ กับมาดาม ง่ายๆ อาหารจานเดียวนี่ล่ะพี่น้อง บ่ซิมซ้ำเด้ รับประกันความแซ่บ แซ่บ กระเทียม ว่าบ่ เราบ่ทันกินข้าวดอก แต่ว่าเราบ่กิน ว่า ดื่มกินหลายแล้วนะ ผัก แม่อะไรก่อน Skal du ikke bade, hva'? Har du badet i morges? Nå. Ikke træt, hva'? Kører 3 timer. Ja. Var de hygger sammen med din ven? Ja, så jeg. สังสรรค์เพื่อนร่วมรุ่นเพิ่น Du stjal min parkeringsplads, hva'? Ja. เธอลักหม่องจอดรถฉันติว่าซั่น แม่น อยากไปอยู่บ้าน ปกติรถเพิ่นจอดข้างใน รถแพทย์จอดข้างนอก แซ่บ หิวข้าวว่าซั่น กินพริกก่อน Var det koldt der? Ja, meget koldt. Og så her. Men i dag er det bedre. I går morges, det er meget, det er frossen, men eftermiddag, det er okay, ja. Her kommer solen nu. Men det er så koldt. นี่แห้งพ่อแม่พี่น้อง ได้ยินเสียงกรอบปะ แซ่บ แกงส้มต้มจืดได้เบิด แล้วแต่เฮาสิดัดแปลง คั้นส้ม สำหรับเมนูกระเทียมเนาะ บางคนที่เฮ็ดกับข้าวเก่งสิฮู้ดัดแปลง ว่าแนวใดมันสิแซ่บเนาะ แซ่บไผแซ่บมัน อ่อมก็ได้ พริกเผ็ด หลายเนาะเพิ่นว่า นั่นสิหลาย ได้บ่ถึงโล กระเทียมแพทบอกแล้ว บอลละคุณครับ จะดูมากันแล้วเพสโต้ ข้ามซอย ไปฟิตเนสเหรอ ไม่อยากไป พักผ่อนมั่งนะลูก งั้นเอาตังค์เข้าไปหัวไหม 2,000 ถามลุงเดี๋ยวนะ ตังค์แม่มันออกเยอะแล้ว เอาให้ลุงเลย ให้ลุงโอเฟอร์ให้ เก็บไว้สัก 200-300 เดี๋ยวแลกเงินของขวัญวันเกิด เพิ่นสิเอา แลกเอาเข้าธนาคารให้เพิ่น เฮ้ย เอาอันนี้มาให้แม่เนี่ย จ้ะ มันมีถังขยะเล็กเหรอ คือต่างหากเหรอ ทำไม แก้เมื่อยพี่น้อง แซ่บ โอ้ย มีแฮง แซ่บสุดยอดพี่น้องเอ้ย บักหุ่งก็มีแต่ว่าขี้คร้านตำ เกลี้ยง แซ่บ แซ่บแฮง น้ำพริกเหลือเก็บไว้เพื่อเจ้าบอล แต่น้ำพริกจั่งซี้น้องพลอยมันก็กิน มันมีปลากระป๋องนำ แล้วจ้ะพ่อแม่พี่น้อง คลิปนี้ก็ฝากไว้ส่ำนี้เด้อ ขอบคุณหลายๆ ที่เป็นกำลังใจให้มาดามเห็ดเสมอมาเลยจ้ะพ่อแม่พี่น้องจ้ะ ขอบคุณหลายๆ ที่มากินข้าวแซ่บๆ นำกัน พ่อแม่พี่น้องสิว่าเจ้าก็แซ่บอยู่ผู้เดียวล่ะมาดาม ไปแล้วจ้ะ เจอกันคลิปหน้าเด้อพ่อแม่พี่น้องจ้ะ ฝากกดไลค์ กดซับสไครบ์ กดกระดิ่ง กดไลค์ กดแชร์เนาะ เพื่อสิบ่ได้พลาดคลิปใหม่ๆ ของมาดามจ้ะพ่อแม่พี่น้องจ้ะ เจอกันคลิปหน้านะคะ รักนะจุ๊บๆ สวัสดีจ้ะ บ๊ายบายจ้า